హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఇందు టెక్ వరల్డ్. సో ఫ్రెండ్స్, ఈరోజు టాపిక్ ఏంటి అంటే రీసెంట్గా ఒక న్యూస్ అయితే తెగ వైరల్ అవుతుంది. ఆ న్యూస్ ఏంటి అంటే నిజామాబాద్లో పిట్ లైన్ మంజూరైంది అనే ఒక వార్త తెగ వైరల్ అయితే అవుతుంది ఈ మధ్య కాలంలో. సో నిజంగా నిజామాబాద్లో పిట్ లైన్ మంజూరైందా? సో దానికి సంబంధించిన పూర్తి వివరాలని ఈ వీడియోలో అయితే మీకు క్లియర్గా విత్ ప్రూఫ్స్తో సహా అయితే ఎక్స్ప్లెయిన్ చేస్తాను. సో వీడియో అయితే స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి. ఇంకా ఆలస్యం చేయకుండా వీడియోలోకి అయితే ఎంటర్ అయిపోదాం. సో ఫస్ట్లీ, నిజామాబాద్లో పిట్ లైన్ మంజూరు అయ్యిందా అని నన్ను ఎవరైనా అడిగితే నేను చెప్పే సమాధానం, స్ట్రైట్గా చెప్పే సమాధానం ఏంటి అంటే అవును, నిజామాబాద్లో పిట్ లైన్ మంజూరు అయ్యింది. సో ఇప్పుడు అవ్వడం కాదు, ఇప్పుడు ఏదో కొత్తగా అది నిన్న మొన్న మంజూరైన విషయం కాదు. నిజామాబాద్లో పిట్ లైన్ మంజూరు అయ్యి ఆల్మోస్ట్ 1 year అవుతుంది. సో ఇది వింటే మీరు కొంచెం షాకింగ్గా ఉండొచ్చు, బట్ ఇది నిజం. మరి 1 year అవుతున్నా మీరు ఎందుకు వీడియో చేసి మాకు అప్డేట్ ఇవ్వలేదు, పిట్ లైన్ మంజూరైంది అని చెప్పి మాకెందుకు వీడియో ద్వారా మీరు ఎందుకు తెలియజేయలేదంటే ఈ పిట్ లైన్ వల్ల, ఇప్పుడు నిజామాబాద్లో మంజూరైన పిట్ లైన్ వల్ల నిజామాబాద్కి కొత్తగా ఒరిగేదేముండదు. ఐ మీన్ కొత్తగా ట్రైన్స్ వచ్చేవి కానీ, ఏమైనా ఎక్స్టెండెడ్ ట్రైన్స్ కానీ అవేవి వచ్చే అవకాశం అయితే లేదు. సో ఎందుకు నేను ఈ మాట చెప్తున్నాను అంటే, సో అసలు మ్యాటర్లోకి మనం వెళ్ళాల్సి అయితే ఉంటుంది. సో యాక్చువల్గా ఈ పిట్ లైన్ అనేది లాస్ట్ ఇయర్ 2021 సంవత్సరంలో మనకు మంజూరు అయిందనమాట. సో మంజూరు అవడమే కాదు, 2021 ఆగస్టులోనే టెండరింగ్ కూడా కంప్లీట్ చేశారు వాళ్ళు. సో 2021 ఆగస్టులో మనకు టెండర్స్ని పిలుస్తూ వీళ్ళు, అంటే టెండర్స్ని కాల్ చేస్తూ సౌత్ సెంట్రల్ రైల్వే అనేది పత్రికా ప్రకటన అయితే ఇవ్వడం జరిగింది. సో మీకు స్క్రీన్ మీద అయితే చూపిస్తున్నాను. సో వాళ్ళు పత్రికా ప్రకటన అయితే ఇవ్వడం జరిగింది. ఈ నిజామాబాద్లో పిట్ లైన్ నిర్మాణం కోసం టెండర్స్ని పిలుస్తున్నాం అని చెప్పేసి వాళ్ళు ఒక పత్రికా ప్రకటన అయితే ఇవ్వడం జరిగింది. సో అది మీకు జూమ్ చేసి అయితే చూపిస్తాను. ఇది కొంచెం కనిపించట్లేదు కదా. సో ఇక్కడ క్లియర్గా చూడొచ్చు మీరు, నిజామాబాద్ యార్డు వద్ద ఏఆర్టీ అండ్ ఎంఆర్వి కోసం 90 meters పొడవు కొరకు పిట్ లైన్ నిర్మాణం. సో ఇక్కడ క్లియర్గా ఒకసారి చూడండి, నిజామాబాద్ యార్డు వద్ద ఏఆర్టీ అండ్ ఎంఆర్వి కోసం 90 meters పొడవు కొరకు పిట్ లైన్ నిర్మాణం. ఇది వాళ్ళు పత్రికా ప్రకటనలో ఇచ్చినప్పుడు, టెండరింగ్ కోసం ఇచ్చినప్పుడు వాళ్ళు ఇచ్చిన ప్రకటన. అంతా బాగుంది. అసలు ఈ ఏఆర్టీ ఎంఆర్వి అంటే ఏంటి? సో మామూలుగా వాళ్ళు ఇవ్వచ్చు కదా, నిజామాబాద్లో పిట్ లైన్ నిర్మాణం కోసం టెండరింగ్ కాల్ చేస్తున్నామని చెప్పి ఇవ్వచ్చు. బట్ క్లియర్గా వాళ్ళు ఏం చేశారంటే ఏఆర్టీ ఎంఆర్వి కొరకు 90 meters పొడవు గల పిట్ లైన్ నిర్మాణం అని చెప్పారు. సో అసలు ఈ ఏఆర్టీ ఎంఆర్వి అంటే ఏంటి అంటే, సో డౌట్ వస్తుంది కదా మీకు. సో నాకు కూడా వచ్చింది, అసలు ఏఆర్టీ ఎంఆర్వి అంటే ఏంటి అంటే, ఏఆర్టీ అంటే యాక్సిడెంటల్ రిలీఫ్ ట్రైన్స్. అలాగే మరి ఎంఆర్వి అంటే ఏంటి అంటే మెడికల్ రిలీఫ్ వ్యాన్స్ అనమాట. సో యాక్సిడెంటల్ రిలీఫ్ ట్రైన్స్ ఏంటి, అసలు వీటి కోసం పిట్ లైన్ నిర్మాణం ఏంటి అని అంటే, మీరు నిజామాబాద్లో చాలామంది చూసుంటారు. నిజామాబాద్ స్టేషన్లో ఫస్ట్ ప్లాట్ఫామ్కి లెఫ్ట్ సైడ్ మనకు స్టేషన్ బోర్డు ఉంటుంది కదా, అది దాటి మనకు కొంచెం ముందుకెళ్తే అక్కడ 2 tracks ఉంటాయి ఫస్ట్ ప్లాట్ఫామ్ పక్కనే. ఆ ట్రాక్స్ మీద ఒక రెడ్ కలర్లో ఒక ట్రైన్ కానీ ఒక కోచ్ కానీ ఎప్పుడు ఉంటేనే ఉంటుంది. దాదాపు కొన్ని ఇయర్స్ నుంచి ఉంది అది. దాని పక్కన ఇంకో ట్రాక్ మీద ఒక బ్లూ కలర్లో ఒక ట్రైన్ కోచ్ లాంటిది ఉంటుంది. సో అదే అన్నమాట ఏఆర్టీ అంటే. సో రెడ్ కలర్లో ఉంటుంది. మామూలుగా ట్రైన్స్ అనేవి మనకు ఎల్హెచ్బి కోచెస్, ఆ ట్రైన్స్ కానీ మనకు అలా రెడ్ కలర్లో ఉంటాయి, అది వేరు. ఈ ట్రైన్ కొంచెం డిఫరెంట్గా రెడ్ కలర్లో అలా ఉంటుంది. నాకు కూడా డౌట్ వచ్చేది, ఇదేం ట్రైన్ ఎప్పుడు ఇలా ఉంటుంది, కొత్తగా ఉంటుంది, ఎప్పుడు చూసినా కొత్త ట్రైన్ లాగా ఉంటుంది, అసలు యూజ్ చేయరు దీన్ని ఎందుకు అని చెప్పేసి నాకు డౌట్ వచ్చింది. సో అదన్నమాట, దాన్నే ఏఆర్టీ ఎంఆర్వి ట్రైన్స్ అంటారు. సో యాక్సిడెంటల్ రిలీఫ్ ట్రైన్స్. సో యాక్సిడెంటల్ రిలీఫ్ ట్రైన్స్ అంటే ఏంటి అంటే, సింపుల్గా చెప్పాలి అంటే ట్రైన్ అంబులెన్స్. ఓకే. సో ఏదైనా రైల్వే ట్రాక్ మీద యాక్సిడెంట్లు జరుగుతాయి కదా, ట్రైన్ యాక్సిడెంట్స్ కానీ మిగతా ఏదైనా ప్రమాదాలు జరిగినప్పుడు, సో ఏఆర్టీ ట్రైన్స్ అనేవి వెళ్ళి వాళ్ళకి మెడికల్గా వాళ్ళు హెల్ప్ చేస్తారనమాట. సో ట్రైన్ అంబులెన్స్ అంటే అర్థమైంది కదా. సో ఇంతకంటే క్లియర్గా అయితే నేను చెప్పలేను ఇంకా. ఏఆర్టీ అంటే నథింగ్ బట్ ట్రైన్ అంబులెన్స్. క్లియర్ కదా.
సో ఏఆర్టీ ట్రైన్స్ అంటే ట్రైన్ లామినేట్స్. వీటి కోసం ఈ కోచెస్ అయితే ఉన్నాయో నిజామాబాద్లో, ఈ రెడ్ కలర్ కోచ్ అయితే ఉంటుందో వీటి కోసం పిట్ లైన్ నిర్మిస్తున్నామైతే అంటే దాన్ని బట్టి మనకు అర్థమవుతుంది. సో వీటి కోసం క్లియర్గా మనకు 90 మీటర్స్ పొడవు గల పిట్ లైన్ నిర్మాణం చేస్తున్నారని అడిగి. సో అర్థమవుతుంది కదా. సో ఏఆర్టీ ఎంఆర్వి ట్రైన్స్ కోసం పిట్ లైన్ నిర్మిస్తున్నామైతే క్లియర్గా వాళ్ళు వాళ్ళ టెండర్స్ కాల్ ఫర్ చేసిన ప్రకటనలో అయితే చెప్పారు. మామూలు ట్రైన్స్ కోసం అయితే కాదు ఈ పిట్ లైన్ అనేది, ఓన్లీ ఏఆర్టీ ఎంఆర్వి ట్రైన్స్ కోసమే అయితే మనకు అర్థమవుతుంది కదా. సో నేను ఎందుకు అంతకుముందు చెప్పాను కదా, ఈ పిట్ లైన్ వల్ల నిజామాబాద్కి ఉపయోగం ఏమీ లేదు, పెద్దగా ఒరిగేది ఏముంది ఉండదని చెప్పాను కదా. సో ఎందుకు చెప్పానంటే ఇదన్నమాట. నార్మల్ ట్రైన్స్ కోసం వీళ్ళు పిట్ లైన్ అంటే పిట్ లైన్ కనుక నిర్మిస్తే దానివల్ల కొత్త ట్రైన్స్ వస్తాయి, మనకు ఎక్స్టెండెడ్ ట్రైన్స్ ఏమైనా ఉంటే అవి వస్తాయి. సో దానివల్ల ప్రయాణికులకు ఉపయోగం ఉంటుంది. కొత్త ట్రైన్స్ వస్తే డెఫినెట్గా ఉపయోగమే కదా. సో ఈ పిట్ లైన్ వల్ల ఇది కూడా సపరేట్ ఏఆర్టీ ఎంఆర్వి కోసం నిర్మిస్తున్న పిట్ లైన్ ఇది. దీనివల్ల యూజ్ ఏముంటుంది ఒకసారి చెప్పండి. అసలు యూజ్ లేదు కదా. సో మనకు అంటే ప్రయాణికులకు యూజ్ ఉంటుంది కాబట్టి ప్రమాదాలు జరిగినప్పుడు అది యూజ్ అవుతుంది. బట్ నార్మల్గా ప్రయాణించే ప్రయాణికులకు అవసరం అది అసలు అంటే దీనివల్ల యూజ్ ఏం లేదు కదా. సో సరే ఈ విషయం పక్కన పెట్టేదాం. సార్ వాళ్ళు ఏఆర్టీ ఎంఆర్వి కోసం అని చెప్పారు కదా, బట్ ఇది కూడా పిట్ లైనే కదా. ఈ పిట్ లైన్ మీద మిగతా ట్రైన్స్ కూడా వాళ్ళు మెయింటైన్ చేయొచ్చు కదా. మరి ఓన్లీ అంటే దీనికి సంబంధించి ఒక అంటే ఏఆర్టీ ఎంఆర్వి కోసం సపరేట్ పిట్ లైన్స్ ఉంటాయి, మిగతా ట్రైన్స్కి సపరేట్ పిట్ లైన్స్ ఉంటాయా అంటే. సో అన్ని ట్రైన్స్కి ఒకటే పిట్ లైన్, అన్ని ట్రైన్స్కి మెయింటెనెన్స్ చేయాలంటే ఒకటే పిట్ లైన్. బట్ ఇక్కడ ఒకసారి క్లియర్గా మళ్ళీ ఒకసారి చదవండి. నిజామాబాద్ యార్డ్ వద్ద ఏఆర్టీ ఎంఆర్వి కోసం 90 మీటర్స్ పొడవు గల పిట్ లైన్ నిర్మాణం. 90 మీటర్స్ అని క్లియర్గా మెన్షన్ చేశాడు. 90 మీటర్స్ అంటే మనకు యాక్చువల్గా ఒక రైల్వే కోచ్, ఒక ఎల్హెచ్బి కోచ్ యొక్క లెంత్ 24 to 25 మీటర్స్ ఉంటుంది. సో మ్యాక్సిమం 25 మీటర్స్ ఎల్హెచ్బి కోచ్ యొక్క లెంత్ అనేది 25 మీటర్స్ ఉంటుంది. సో 25 మీటర్స్ కోచెస్ ఈ పిట్ లైన్ మీద, ఈ 90 మీటర్స్ పిట్ లైన్ మీద ఎన్ని పడతాయి నాకు ఒకసారి చెప్పండి. మెయింటెనెన్స్ చేయాలి అంటే 25 మీటర్స్ యొక్క కోచెస్ ఆల్మోస్ట్ 4 కూడా సరిగా పట్టవు ఈ 90 మీటర్స్ పిట్ లైన్ మీద. 100 మీటర్స్ కూడా లేదు కదా. అది 100 మీటర్స్ ఉంటే క్లియర్గా సఫిషియెంట్గా 4 కోచెస్ పట్టేది. సో 4 కోచెస్ ఎవరైనా మెయింటెనెన్స్ చేస్తాడు ఆ ట్రైన్ అనేది ఫుల్గా ఒకేసారి మెయింటెనెన్స్ చేస్తారు కదా. మీకు చాలామంది రైల్వే గురించి తెలుసుంటుంది. పిట్ లైన్ మీద దాదాపు 24 కోచెస్ 22 కోచెస్ పిట్ లైన్స్ ఉంటాయి. ఆ 24 కోచెస్ని 22 కోచెస్ని ఒకేసారి మెయింటెనెన్స్ చేస్తారు. ఇలా 4 2 చేయరు కదా మెయింటైన్ చేయాలంటే. సో అది ఇంపాసిబుల్ కదా. ఈ 90 మీటర్స్ పిట్ లైన్ మీద ఒక ట్రైన్ని మెయింటైన్ చేయాలంటే వాళ్ళకి ఎంత రిస్క్ అంటే చేయలేరు వాళ్ళు. సో దీనివల్ల యూజ్ అయితే లేదు. సో నిజంగా మనకు ఒక ట్రైన్ని మెయింటైన్ చేయాలి అంటే అంటే మామూలుగా మన ఇండియాలో ఒక ట్రైన్కి మ్యాక్సిమంగా 24 to 24 కోచెస్ అయితే ఉంటాయి. సో దానికోసం మనకు 24 కోచ్డ్ పిట్ లైన్ కానీ 22 కోచ్డ్ పిట్ లైన్ కానీ ఏర్పాటు చేస్తారు. మనకు ఆదిలాబాద్లో మంజూరైన పిట్ లైన్ ఏదైతే ఉందో అది 24 కోచ్డ్ పిట్ లైన్. సో మనకు నిజంగా అలాంటి 24 కోచ్లు ఉన్న ఒక ట్రైన్ని మెయింటైన్ చేయాలి అంటే 590 to 650 మీటర్స్ గల పిట్ లైన్ అవసరం మనకి. ఈ 90 మీటర్స్ ఏం సరిపోతుంది చెప్పండి మీరు. 590 ఎక్కడ, 590 650 ఎక్కడ, ఓన్లీ 90 మీటర్స్ ఎక్కడ. సో మనకు అంత పెద్ద 24 కోచ్లు ఉన్నటువంటి ఒక ట్రైన్ని మెయింటెనెన్స్ చేయాలి అంటే మనకు 590 to 650 మీటర్స్ గల పిట్ లైన్ అవసరం. దాన్నే 24 కోచ్లు పిట్ లైన్ అంటారు. సో 590 మీటర్స్ 650 మీటర్స్ ఎక్కడ, మనకి 90 మీటర్స్ ఎక్కడ. సో క్లియర్గా అర్థమవుతుంది కదా మీకు. సో ఇంత చిన్న పిట్ లైన్ మీద 90 మీటర్స్ పిట్ లైన్ మీద ఏ ట్రైన్ అని మెయింటెనెన్స్ చేస్తారు చెప్పండి. సో ఇది ఓన్లీ ఏఆర్టీ ఎంఆర్వి వాటి కోసమే. ఇక దీన్ని వేరే దానికోసం యూజ్ చేసుకోవడానికి ఛాన్స్ కూడా లేదు మనకి. మిగతా ట్రైన్స్ యూజ్ చేసుకోవచ్చు కదా, మిగతా ట్రైన్ని మెయింటెనెన్స్ చేసుకోవచ్చు కదా అని మీకు డౌట్ రావచ్చు, నాకు వస్తుంది. ఇంపాసిబుల్ అది. ఒక 2-3 కోచ్లు తీసుకొచ్చి మెయింటెనెన్స్ చేస్తారా? లేదు కదా. ఒక ట్రైన్ మొత్తం ఒకేసారి చేస్తారు మెయింటెనెన్స్ చేయడం. డైరెక్ట్ 24 కోచ్లు పిట్ లైన్ ఉంటుంది, దాని మీదకి డైరెక్ట్ ట్రైన్ ఎక్కిచ్చేసి వాళ్ళు మెయింటెనెన్స్ చేస్తారు. సో ఈ ట్రైన్ మీద 4 కోచ్లు తీసుకొచ్చి పెట్టలేరు కదా. మళ్ళీ వాళ్ళు క్లియర్గా మెన్షన్ చేస్తారు ఏఆర్టీ ఎంఆర్వి కోసమే ఈ పిట్ లైన్ నిర్మిస్తున్నామని చెప్పి. సో ఇదన్నమాట అసలు కదా. సో దీనివల్ల అయితే పెద్దగా యూజ్ అయితే ఏం లేదు మనకు అంటే ప్రయాణికులకు పెద్దగా యూజ్ అయితే ఏం లేదు.
సో ఏదైనా ప్రమాదాలు జరిగినప్పుడు యూజ్ అవుతుంది తప్ప మామూలు టైమ్స్లో అయితే పెద్ద యూజ్ అయితే లేదు. ఒకవేళ నిజామాబాద్లో నిజంగా పిట్ లైన్ కనుక మంజూరైతే, ఐ మీన్ మనకు 24 కోచ్డ్ పిట్ లైన్ కనుక మంజూరైతే వాళ్ళు క్లియర్గా మెన్షన్ చేస్తారు టెండర్ కాల్ ఫర్ చేసినప్పుడు కానీ 24 కోచ్డ్ పిట్ లైన్ అని చెప్పేసి అక్కడ క్లియర్గా మెన్షన్ చేసి అది మంజూరు అంటే అలా మంజూరు చేస్తారనమాట. సో దానివల్ల న్యూ ట్రైన్స్ వస్తాయి, మనకు మెయింటెనెన్స్ కోసం కొత్త ట్రైన్స్ వస్తాయి. కొత్త ట్రైన్స్ నుంచి ఇక్కడ నుంచి స్టార్ట్ చేసుకోవచ్చు యూస్ఫుల్గా. అదే అంటే దానివల్ల ఉపయోగం ఉంటుంది ఆ స్టేషన్కి కానీ. బట్ దీనివల్ల నిజామాబాద్ ప్రయాణికులకు కానీ నిజామాబాద్ కానీ ఉపయోగం ఉందా అంటే చాలా తక్కువ అనమాట. కొత్త ట్రైన్స్ రావు కదా మనకు, ఏ స్టేషన్కైనా కొత్త ట్రైన్స్ వస్తేనే ఉపయోగం ఉంటుంది. కొత్త ట్రైన్స్ లేకుండా ఏదో వేరే ఏదో ఇన్ఫ్రాస్ట్రక్చర్ డెవలప్ చేస్తున్నామంటే దానివల్ల యూజ్ అయితే ఉండదు కదా. నువ్వెన్ని చేసినా నీకు ట్రైన్స్ అయితే మనకు మ్యాండేటరీ కదా కొత్త ట్రైన్స్ అనేవి. సో అది లేనప్పుడు పిట్ లైన్ వల్ల యూజ్ ఏముంది? సో ఈ పిట్ లైన్ వల్ల యూజ్ ఉందా మీరు చెప్పండి. సో ఇదంతా పక్కన పెట్టేద్దాం సరే. అది ఏఆర్టీ ఎంఆర్వి అన్నారు కదా, సో వాటి కోసం చేసినా కూడా దీని మీద మిగతా ట్రైన్స్ కూడా మేబీ మెయింటైన్ చేస్తారేమో. జస్ట్ వాళ్ళు మెన్షన్ చేశారు కానీ ఏఆర్టీ ఎంఆర్వి కోసం మెడికల్ ట్రైన్స్ కోసం అంటే ట్రైన్ అంబులెన్స్ కోసం వాటి కోసం వీళ్ళు పిట్ లైన్ నిర్మిస్తున్నారు కానీ ఫ్యూచర్లో దాని మీద మిగతా ట్రైన్స్ కూడా మెయింటెనెన్స్ చేయొచ్చు కదా అని చెప్పేసి మీరు నన్ను అడగొచ్చు. సో అక్కడ దానికి అసలు ఛాన్సే లేదు. ఎందుకంటే ఇక్కడ మీరు క్లియర్గా చదవండి ఇంకోసారి. నిజామాబాద్ యార్డు వద్ద ఏఆర్టీ ఎంఆర్వి కోసం 90 మీటర్స్ పొడవు గల పిట్ లైన్ నిర్మాణం. సో 90 మీటర్స్ పొడవు, యాక్చువల్గా 90 మీటర్స్ పొడవు గల పిట్ లైన్ అంటే యాక్చువల్గా రైల్వే కోచ్ అనేది రైల్వే బోగి ఉంది కదా, దాని లెంతే దాని పొడవే 25 మీటర్స్. ఓకే, ఈ 25 మీటర్స్ ఎన్ని పడతాయండి ఆ 90 మీటర్స్ పిట్ లైన్ మీద ఎన్ని పడతాయి చెప్పండి. సో 4 కూడా సరిగా పట్టవు. 4 కోచ్లను వాళ్ళు మెయింటెనెన్స్ చేయాలి అంటే సరిపోదు 90 మీటర్స్ పిట్ లైన్. మామూలుగా మన దేశంలో ఒక ట్రైన్కి మ్యాక్సిమం 24 నుంచి 24 కోచెస్ అయితే ఉంటాయి. సో 24 కోచెస్ని ఒక ట్రైన్ని మెయింటెనెన్స్ చేయాలి అంటే డెఫినెట్గా 590 మీటర్స్ నుంచి 650 మీటర్స్ గల పిట్ లైన్ కావాలి. సో దాన్ని మనం 24 కోచ్డ్ పిట్ లైన్ అంటాం. సో అంత పెద్ద 24 కోచ్డ్ ట్రైన్ని మనం మెయింటెనెన్స్ చేయాలి అంటే మనకు 590 మీటర్స్ నుంచి 650 మీటర్స్ గల పిట్ లైన్ అవసరం. బట్ ఇక్కడ మనకు మంజూరు చేసింది ఏంటి అంటే 90 మీటర్స్ పిట్ లైన్ కదా. మనకు సరిపోతుందా? అంతకుముందు అంటే ఎలా అంటే బోధన్ టు మిర్జాపల్లి ఒక ట్రైన్ నడిచేది, కేవలం 3 కోచ్లు మాత్రమే ఉండేవి. అలాంటి ట్రైన్ మెయింటైన్ చేయొచ్చు. 3 కోచ్ల ట్రైన్ ఏదైతే ఉంటే దాన్ని ఈ పిట్ లైన్ మీద మెయింటెనెన్స్ చేయాల్సి ఉంటుంది, చేయొచ్చు. అంతకుమించి ఇంకో బోగి కూడా ఈ ట్రైన్ మీద ఇంకో కోచ్ అస్సలు పట్టదు. సో దీనివల్ల యూజ్ ఏంటి చెప్పండి నాకు? దీనివల్ల యూజ్ ఏమైనా ఉందా? సరే, మెడికల్ వాటి అంటే ఏదైనా ప్రమాదాలు జరిగినప్పుడు యూజ్ అవుతుందంటే అదొక యూజ్ ఉంది, అది ఓకే, అది నేను ఒప్పుకుంటా. బట్ మిగతా మనం కొత్త ట్రైన్స్ కావాలి కదా. ఏదైనా ఇప్పుడు పిట్ లైన్ మంజూరు, ఇప్పుడు కాజీపేటలో 2 పిట్ లైన్స్ కొత్తగా అందుబాటులోకి వచ్చినాయి. ఆదిలాబాద్లో పిట్ లైన్ మంజూరు అయింది. సో వాటి వల్ల కొత్త ట్రైన్స్ వస్తాయి. అక్కడ కొత్త ట్రైన్స్ స్టార్ట్ చేసుకోవచ్చు. మన రూట్లో కూడా ఒక ముంబై ట్రైన్ వేసుకోవచ్చు కాజీపేట నుంచి. ఈ పిట్ లైన్ వల్ల నిజామాబాద్కు కొత్త ట్రైన్ ఏమొస్తుంది చెప్పండి? కొత్త ట్రైన్స్ రావడం వల్లే మనకు యూజ్ ఉంటుంది. ఎంత చేసుకున్నాం, ఇన్ఫ్రాస్ట్రక్చర్ ఎంత డెవలప్ చేసినా కూడా వాళ్ళు ఎన్ని ఎస్కలేటర్లు పెట్టినా ఇంకేమో పెట్టినా యూజ్ ఏముంటుంది ట్రైన్స్ లేకపోతే? అంతే కదా. సో ఇదనమాట నేను ఎందుకు చెప్పాను దీనివల్ల యూజ్ ఏమీ లేదు నిజామాబాద్ కానీ, నిజామాబాద్ పెద్ద ఒరిగింది ఏమీ లేదు అని ఎందుకు అన్నానంటే అసలు మ్యాటర్ ఇది 90 మీటర్స్ పిట్ లైన్. సో ఈ 90 మీటర్స్ పిట్ లైన్ మీద 3 కోచ్ల కంటే ఎక్కువ పట్టవు. ఎందుకంటే ఒక కోచ్ లెంత్ అనేది 24 నుంచి 25 మీటర్స్ ఉంటుంది. సో ఆ లెక్కన చూసుకుంటే 3 కోచ్ల కంటే ఎక్కువ పట్టవు. సో అట్లా కాకుండా యాక్చువల్గా చెప్పాలంటే ఇది మామూలు ట్రైన్ కోసం ఏర్పాటు చేసిన పిట్ లైన్ అయితే అసలు కాదు. సో మామూలు ట్రైన్ కోసం పిట్ లైన్ ఏర్పాటు చేయాలంటే నేను చెప్పినట్టు 590 మీటర్స్ నుంచి 650 మీటర్ గల పిట్ లైన్ అవసరం. అంత పెద్ద ట్రైన్ని మెయింటైన్ చేయాలి, 24 కోచ్డ్ ట్రైన్ని మనం మెయింటెనెన్స్ చేయాలి అంటే 590 మీటర్స్ నుంచి 650 మీటర్ గల పిట్ లైన్ అవసరం. ఇక్కడ మనకు మంజూరు చేసింది 90 మీటర్ పిట్ లైన్. అది కూడా వాళ్ళు క్లియర్గా మెన్షన్ చేశారు ఏఆర్టీ ఎంఆర్వి కోసం అని చెప్పేసి.
యాక్సిడెంటల్ రిలీఫ్ ట్రైన్ కోసం, అలాగే మెడికల్ రిలీఫ్ వ్యాన్స్ కోసం అని చెప్పేసి. సో దాన్ని మెయింటైన్ చేయడానికి సో వాళ్ళు పిట్ లైన్ అయితే మంజూరు చేయడం జరిగింది. సో దాన్ని మాత్రమే మెయింటైన్ చేయడానికి క్లియర్గా మెన్షన్ చేశారు కదా. సో యాక్చువల్గా వాళ్ళు ఏం చేస్తున్నారంటే మేబీ ఫస్ట్ ప్లాట్ఫామ్ని ఇంకా వాళ్ళు ఎక్స్టెండ్ చేయాలంటే చూస్తున్నారు అటు రైల్వే బ్రిడ్జ్ సైడు. సో అందుకోసం వాళ్ళు అక్కడ ఉన్న ట్రాక్స్ అయితే రెండింటిని తీసేసి సో పిట్ లైన్ పెట్టేసి పిట్ లైన్ మీద ఈ ట్రైన్ అయితే ఇప్పుడు ఐ మీన్ ఈ మెడికల్ సంబంధించిన ట్రైన్ ఏదైతే ఉందో దాన్ని పెట్టాలని అయితే అనుకుంటున్నారు. సో అందుకోసం అయితే పిట్ లైన్తో మంజూరు చేయడం జరిగింది. సో దీనివల్ల ఒక చిన్న మంచి విషయం అయితే ఉంది. సో దీనివల్ల మేబీ అంత మనకు ఏదైనా ప్రమాదాలు జరిగినప్పుడు యూజ్ అవుతుంది, అది ఒప్పుకుంటా. అలాగే ఈ పిట్ లైన్ కనుక ఈ పిట్ లైన్ మంజూరు చేశారు కాబట్టి ఇన్ ఫ్యూచర్ అతి త్వరలో మనకు మేబీ 24 కోచ్డ్ పిట్ లైన్ అయితే మనకు మంజూరయ్యే అవకాశాలు అయితే ఉన్నాయి. ఎందుకంటే మీరు కనుక గమనిస్తే కాజీపేటలో రీసెంట్గానే 2 పిట్ లైన్స్ని నిర్మాణం పూర్తి చేసి అందుబాటులోకి తీసుకొచ్చారు. అలాగే ఆదిలాబాద్లో కూడా పిట్ లైన్ మంజూరు చేయడం జరిగింది. సో 2 చోట్ల కూడా 24 కోచ్ పిట్ లైన్సే. సో నెక్స్ట్ తెలంగాణలో కనుక పిట్ లైన్ మంజూరు అయితే డెఫినెట్గా నిజామాబాద్లోనే మంజూరు చేస్తారు. ఇది మాత్రం కన్ఫామ్ అనమాట. ఎందుకంటే మనకు మీటర్ గేజ్ ఉన్న టైంలోనే నిజామాబాద్లో పిట్ లైన్స్ కానీ బెర్త్ లైన్స్ కానీ ఆయిల్ డిపోస్ కానీ ఉండేవి. బట్ అన్ఫార్చునేట్లీ మన దురదృష్టం అనుకోవచ్చు. సో దాన్ని బ్రాడ్ గేజ్గా మార్చే క్రమంలో సో ఇక్కడ ఉన్న పిట్ లైన్స్ అనేవి తీసివేయడం అయితే జరిగింది. సో ఈ మధ్య కాలంలో ప్రజల్లో కూడా బాగా అవేర్నెస్ అయితే పెరిగింది. ఐ మీన్ రైల్వే మీద కూడా ఇంట్రెస్ట్ అయితే పెరిగింది. సో డిమాండ్ చేస్తున్నారు అందరూ పిట్ లైన్ ఏర్పాటు చేయాలి, కోచ్ డిపో ఏర్పాటు చేయాలి నిజామాబాద్లో అని చెప్పి. నాకు తెలిసి రాబోయే 2-3 ఏళ్లలో పిట్ లైన్ అయితే మనకు మంజూరయ్యే అవకాశాలు ఎక్కువగా ఉన్నాయి. ఎందుకంటే రాబోయే 2-3 ఏళ్లలో మనకు జోన్ కూడా డివైడ్ అయిపోతుంది. ఎస్సీఆర్ జోన్ నుంచి సౌత్ కోస్టల్ జోన్ అయితే డివైడ్ అయిపోతుంది కాబట్టి సో డెఫినెట్గా వాళ్ళు ఇప్పుడు తెలంగాణలోని ముఖ్యమైన స్టేషన్ మీద దృష్టి పెట్టాల్సి ఉంటుంది ఎస్సీఆర్. సో ఆ ముఖ్యమైన స్టేషన్స్లో డెఫినెట్గా నిజామాబాద్ టాప్లో ఉంటుంది కాబట్టి డెఫినెట్గా నిజామాబాద్కి ప్రిఫరెన్స్ ఇస్తారు. నిజామాబాద్లో ఇన్ఫ్రాస్ట్రక్చర్ డెవలప్ చేస్తారు. ఎస్కలేటర్స్ కానీ పిట్ లైన్స్ కానీ కోచ్ డిపోస్ కానీ ఇలాంటివి అయితే డెఫినెట్గా ఏర్పాటు చేస్తారు. సో అంతవరకు మనం వేచి చూడాల్సిందే. సో ఇదన్నమాట నిజామాబాద్లో పిట్ లైన్ మంజూరుకు సంబంధించిన అసలు సంగతి. సో ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఈ టాపిక్ గురించి మీ ఒపీనియన్ ఏంటో కింద కామెంట్ సెక్షన్లో అయితే నాకు తెలియజేయండి. నేను డెఫినెట్గా చూస్తాను, రిప్లై ఇస్తాను, తెలుసుకుంటాను. థ్యాంక్ యూ సో మచ్. జై హింద్, జై తెలంగాణ.